పరిశుద్ధుడైన యేసుక్రీస్తు నామములో మీ అందరికీ నా హృదయపూర్వక వందనాలు. మన పరిశుద్ధాత్మ దేవుడు ఈరోజు మనకిచ్చే వాగ్దానం ఏమనగా, మనందరం బైబిల్ గ్రంథం తెచ్చి చదువుకుందాం. లేవియా కాండము 26వ అధ్యాయము 11వ వచనము. నా మందిరం మీ వద్ద ఉంచెదను, మీ అందు నా మనస్సు అసహ్యపడదు. దేవుని అందు మన మనస్సు అసహ్యపడదంట. దేవుని మందిరం మన యొద్ద ఉంచుతాడంట. ఎందుకంటే ఇప్పుడు ఈ కరోనా వైరస్లో అనేక మందిని ఇప్పుడు ఎవరికైనా వైరస్ వచ్చిందంటే చూడండి, దగ్గరికి రానియరు. ఎందుకంటే వాళ్ళకు వైరస్ ఉందని ఒకే ఒక ప్రభావము, ఆ వైరస్ ఎక్కడ మనకు అంటుకుంటుందో అనే భయము. అందువల్ల వాళ్ళు మనల్ని అసహించుకుంటారు. కానీ దేవుడు ఏం చెప్తున్నాడంటే, నా మందిరము మీ మధ్య ఉంచేదను. ఎప్పుడు ఎవరైనా చనిపోతే మనం వెళ్ళి దగ్గరికి వెళ్ళి చూడడానికి ఉంటుందా? కనీసం ఆఖరి చూపు చూసుకోవడానికి కూడా ఉండదు. అలాంటి పరిస్థితులలో కూడా దేవుడు ఏం చెప్తున్నాడంటే, అందరూ మిమ్మల్ని వదిలేసినా, అందరూ మిమ్మల్ని అసహించుకున్నా, నేను మాత్రం మిమ్మల్ని అసహించుకోను. నా మందిరం మీ దగ్గర ఉంచుతాను, మీరు నా యొద్ద ఉంటారు అని చెప్తున్నాడు. ఇంకోటి ఏంటంటే, ప్రాముఖ్యమైన విషయము, ఆయన మనల్ని అసహించుకోడంట. అసహించుకోవడం అంటే ఏంటిది? ఇప్పుడు మనం ఏదైనా తప్పులు చేస్తే వేరే వాళ్ళు మనల్ని అసహించుకుంటారు. చేసిన తప్పునే మళ్ళీ రిపీట్ చేస్తే మనల్ని అసహించుకుంటారు. కానీ దేవుడు నువ్వెన్ని తప్పులు చేసినా నిన్ను అసహించుకోడంట. నీ దగ్గరే ఉంటాడంట, నిన్ను ప్రేమిస్తాడంట, ఆయన మందిరాన్ని మీ దగ్గర ఉంచుతాడంట. ఇంకా ప్రాముఖ్యమైనది ఏంటంటే, ఒక తప్పు చేసినప్పుడు అదే మన బ్రదర్సో సిస్టర్సో తల్లిదండ్రులో, ఇంకా మన ఫ్రెండ్సో మన బంధువులో, ఇంకెవరెవరు అయితే ఏం చేస్తారు, ఒక తప్పు చేస్తే నార్మల్గా క్షమిస్తారు అనుకోండి, 2 తప్పులు చేస్తే క్షమిస్తారు. కానీ అదే మళ్ళీ చేసిన తప్పు మళ్ళీ చేస్తే క్షమిస్తారా? అసహించుకుంటారు. కానీ దేవుడు ఏం చెప్తున్నాడంటే, మీరు ఎన్ని తప్పులు చేసినా నేను మిమ్మల్ని అసహించుకోను, నా మందిరాన్ని మీ వద్ద ఉంచుతానని చెప్తున్నాడు. ఇది ఇజ్రాయేలులకి దేవుడు చేసిన వాగ్దానం అన్నమాట. ఏమని దేవుడు వాగ్దానం చేస్తాడంటే, మీరు మీ విగ్రహాలని పూజించొద్దు, విగ్రహాలని సృష్టించుకోవద్దు, వాటికి నమస్కరించొద్దు, వాటికి మొక్కొద్దు అని చెప్తాడు. వాటికి మొక్కకుండా, వాటిని నమస్కరించకుండా నా దగ్గర ఉన్నప్పుడు, నాతో ఉన్నప్పుడు, నన్ను నమ్మినప్పుడు, నన్ను విశ్వసించినప్పుడు, అప్పుడు నా మందిరాన్ని మీ దగ్గర ఉంచుతానని చెప్పాడు. అప్పుడు నా మనస్సు మీ అందు అసహ్యపడదని చెప్పాడు. ఇప్పుడు ఎవరికైనా కోవిడ్ పాజిటివ్ వచ్చిందనుకోండి, అప్పుడు ఏం చేస్తారు? ఒక రూమ్లో వేస్తారు వాళ్ళకి ఆహారం కూడా దూరంగా ఉంచి వాళ్ళకి ఆహారాన్ని అందిస్తారు. వాళ్ళతో ఫోన్లో మాత్రమే మాట్లాడతారు, డైరెక్ట్గా మాట్లాడరు. కానీ అది వాళ్ళని ఒక విధంగా అసహించుకోవడమే కదా. ఎందుకంటే కోవిడ్ ఎక్కడ వాళ్ళకు వస్తుందో అనే భయంతోనే వాళ్ళు అలా చేస్తారు. కానీ దేవుడు ఏమంటున్నాడంటే, మీ కోవిడ్ వచ్చినా, మీకు శారీరక బలహీనత వచ్చినా, మీకు ఏ బలహీనత వచ్చినా సరే నేను మీ అందు ఉంటాను. నా మనస్సు మీ అందు అసహించుకోకుండా నేను మిమ్మల్ని ప్రేమిస్తానని చెప్తున్నాడు. మనుషులు ఎవరు మనల్ని ద్వేషించినా, మనల్ని అసహించుకున్నా, చేసిన తప్పే మళ్ళీ మనం చేస్తున్నా, అయినప్పటికీ మనల్ని అసహించుకున్నా, దేవుడు ఆయన మందిరాన్ని మన దగ్గర ఉంచి మన అందు ఆయన అసహ్యపడకుండా మనల్ని ఎల్లప్పటికీ ప్రేమిస్తూనే ఉంటాడు. అలాగని చేసిన తప్పని మళ్ళీ చేయకూడదు. ఒకసారి చేసి 2 సార్లు చేసి ఆయన దగ్గర క్షమాపణ అడిగినప్పుడు మళ్ళీ ఆ తప్పు జోలికి వెళ్ళకుండా ఉంటే దేవుడు ఇంకా కృప చూపిస్తాడు అనమాట. మనల్ని అసహించుకోకుండా దేవుడు మనతో ప్రేమగా ఉంటాడు. అలా ప్రేమించుకునేలా మనం చేసుకుందాం. ఆయన మందిరాన్ని నిత్యము మన దగ్గర ఉంచుకునేలా చేసుకుందాం. మన యందు ఆయన ఎప్పుడు అసహ్యపడకుండా ఉండేలా చేసుకుందాం. దేవుడి మాటలు దీవించును గాక. ఆమేన్. కళ్ళు మూసుకొని ప్రార్థన చేసుకుందాం. పరిశుద్ధాత్ముడా, దేవుడా, అందరూ ఈ సమయం అందు నాయన, అయ్యా తండ్రి, కోవిడ్ వచ్చిందని తండ్రి, అయ్యా తండ్రి, అనేక మందిని అసహించుకుంటున్నారు అయ్యా. మందిరంలో అయ్యా తండ్రి, ఇదిగోనా ఇంట్లోకి రానివ్వకుండా తండ్రి, రూమ్లో బందీని చేస్తున్నారు తండ్రి. అయినప్పటికీ నువ్వు మాకు ఈ పరిస్థితులలో ఏమంటున్నావు అంటే తండ్రి, అయ్యా తండ్రి, నీ మందిరాన్ని మా యొద్ద ఉంచుతానంటున్నావు తండ్రి. అసహ్యపడకుండా తండ్రి, అయ్యా తండ్రి, నీ మనసులో మమ్మల్ని ప్రేమిస్తాను అంటున్నావు తండ్రి. అవును నాయన, అయ్యా తండ్రి, నువ్వు నిత్యం మమ్మల్ని ప్రేమిస్తున్నావు తండ్రి. అయ్యా మమ్మల్ని అసహించుకోకుండా తండ్రి నీ ప్రేమని మా మీద కుమ్మరిస్తున్నావు. అందుని బట్టి నీకే కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నామయ్యా. అయ్యా తండ్రి, ఇదిగో నాయన, ఈ వాగ్దానము తండ్రి, అయ్యా తండ్రి, ఈ రోజంతట్లో వాళ్ళని తండ్రి, అయ్యా వాళ్ళ దీవించి వాళ్ళని ఆశీర్వదించి, అయ్యా తండ్రి, నువ్వే కృప చూపించమని త్వరగా రాను యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి పొందుకొని ఉన్నాను తండ్రి. ఆమేన్. గాడ్ బ్లెస్ యూ.